আসসালামু আলাইকুম বন্ধুরা, আশা করি সব ভালা আছইন। তো আজকে আইছি তসমির আলী বাংলা বাড়ি। ও দেখো, আমি ঢুকছি, খুব সুন্দর একটা জায়গা, এত সুন্দর করি একটা বাড়ি বানাইছইন। আস্তা বাড়িটা ফুল গাছ দিয়া সুন্দর করি সাজাইয়া রাখছইন, খুব সুন্দর লাগে। উফ, আমি প্রথম আইলাম, খুব ভালা লাগে দেখতে। তো আমার লগে এক্কা আপনারারে দেখাইমু, খুব সুন্দর। আর দেখো, সামনে একটা দেখিয়া ফুল গাছ দিয়া একটা গেট বানাইছইন, আসলে খুব সুন্দর অইছে। ওয়াও, অসাধারণ এক গেট অইছে, কিন্তু খুব ভালা লাগে। তো ইলা তো আরো অনেক গেট আছে, তো আপনারারে দেখাইমু আক্কা আপনারা। তো আগে বাংলোর চতুর্দিকটা একটু ঘুরিলাই, দেখি ঘুরিয়া কেমন সুন্দর জায়গা। ও দেখউক্কা আপনারা, অনেক সুন্দর জায়গা, আমার খুব ভালা লাগে। তো মনে মনে কইছি, যেহেতু আইছি ই জায়গায়, তো একটা ভিডিও করি, তো সবরে দেখাইমু। ও দেখউক্কা, খুব সুন্দর জায়গা, তো আপনারাও চাইলে আইতা পারবা, খুব ভালা লাগে দেখতে। তো আইলে আমি আসলে আইয়াও প্রথম আইছি, আইয়া মালিকের অনুমতিক্রমে ভিডিও এবং ফটো তুলছি। মালিকে কইছইন তুললে সমস্যা নাই। খুব সুন্দর লাগে দেখতে। তো আপনারা যারার দেখার ইচ্ছা থাকে বা ঘুরি ফিরি দেখার ইচ্ছা থাকে, তাইলে বড়লেখা উপজেলার ফকুয়া গ্রামে কেউরে জিকাইলে তারা রাস্তা দেখাইয়া দিবা, বাড়ির রাস্তা। ও দেখউক্কা, সামনে দেখিয়ার আর একটা গেট ফুল দি বানাইছইন, তারও কয়টা গেট আছে মনে, খুব সুন্দর লাগে। তো ভিউটা দেখউক্কা, আপনারারে আমি পুরা ভিউটা দেখাইমু। ওই দেখইন, তারার যে একটা কর্নার, খুব সুন্দর করি কর্নারটা দেখইন, চতুর্দিকে ফুল গাছ লাগাইল, কিন্তু মাঝখানে একটা বর্ডার রাখছইন, হয়তো আরো খুব সৌন্দর্য কোন জিনিসর লাগি ইটা রাখছইন। ওই দেখইন, তারার বাড়ির সাইডটাও খুব সুন্দর। তো আপনারাও আইবা, দেখবা, আর আমার ভিডিওটা কিলা অইছে লাইক কমেন্ট করবা। আর এখন আমি একটু আপনারারে ভিউ দেখাইমু, সাথে থাকইন। তো বন্ধুরা, আপনারা সম্পূর্ণ বাংলোর ভিউ তো দেখছইন, খুব ভালা লাগে। ওই দেখউক্কা, ছোট্ট একটা আম গাছ, সম্ভবত এই বছর রোপণ করা অইছে, একটা আম ধরছে, আগামীতেও ধরবো আশা করি, খুব ভালা জাতর আম। তো আমরা আজকে পুরো বাংলা দেখার পরে যাইয়ার গিয়া আজকে আবার গন্তব্যস্থানে। তো আপনারা সবে আইবা, আইয়া এই বাংলাটার সৌন্দর্য উপভোগ করবা। খুব সুন্দর লাগে এই বাংলাটা দেখতে। কিন্তু মালিকের অর্ডার, কোনো চার্জ নেওয়া অইতো না এই বাংলার ভিতরে ঢুকলে। তো আপনারা আইবা, আইয়া দেখবা। আর বিশেষ করি আমার ভিডিওটা কিলা অইছে লাইক কমেন্ট করি জানাইবা। আর দয়া করি একটু শেয়ার করবা, ভিডিওটা কিলা অইছে জানাইবা। ওই দেখউক্কা গেট, বারই গেলাম। সব ভালা থাকবা। আসসালামু আলাইকুম।